కర్నూలు జిల్లా విజిబులింగ్ పోలీసుతో ప్రజల భద్రతకు భరోసా. విజిబుల్ పోలీసింగ్ను మరింత బలోపేతం చేయాలని జిల్లా పోలీసులకు కర్నూలు జిల్లా ఎస్పీ శ్రీ విక్రాంత్ పాటిల్ ఐపీఎస్ ఆదేశించారు. జిల్లా ఎస్పీ ఆదేశాలతో కర్నూలు విజిబులింగ్ పోలీసులో భాగంగా పోలీసు అధికారులు వాహన తనిఖీలను నిర్వహించారు, అనుమతులను విచారించారు. వాహనాల తనిఖీలు చేపట్టి రోడ్డు భద్రతపై అవగాహన చేశారు. ద్విచక్ర వాహనం నడిపేవారు తప్పనిసరిగా హెల్మెట్ ధరించాలని అన్నారు. కార్ల డ్రైవర్లు సీటు బెల్ట్ వేసుకోవాలని అన్నారు. సెల్ ఫోన్ డ్రైవింగ్, డ్రంక్ అండ్ డ్రైవింగ్లకు దూరంగా ఉండాలన్నారు. పరిమితికి మించి ప్రయాణికులను ఆటోలో తరలిస్తే చర్యలు తప్పవని సూచించారు. రహదారి భద్రతా నియమాల ఉల్లంఘనపై పోలీసులు చర్యలు చేపట్టారు.